މަދަހަ ރަންއަޑު ސިލްސިލާގެ ދެވަނަ ޕްރޮގްރާމަކަށް ތި އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. މިރޭގެ ޕްރޮގްރާމްގައިވެސް ރީތި މަދަހަތަކެއް ގެނެސްދެވޭނެ ކަމަށް އުއްމީދު ކުރަން. މި ޕްރޮގްރާމްގެ 9 އަހަރުން ދަށުގެ ބައިން އެންމެ ފުރަތަމަ މަދަހަ ހުށަހަޅައިދޭން ހަމަޖެހިފާ މިވާ ބައިވެރިޔަކީ މަލްކާ މުޙައްމަދު ޙަބީބް، ސީން ފޭދޫ. ހުށަހަޅައިދޭ މަދަހައިގެ ނަމަކީ މަންމާއޭ. ޝަރަފެއް ކަމަށް ދެކެން ވީ މަންމާގެ ދަރިފުޅޭ މީ. ޝަރަފެއް ކަމަށް ދެކެން ވީ މަންމާގެ ދަރިފުޅޭ މީ. މަންމާގެ ބަސް އަހައިގެން ކިޔަމަންވި ދަރިފުޅޭ މީ. ޝަރަފެއް ކަމަށް ދެކެން ވީ މަންމާގެ ދަރިފުޅޭ މީ. ތިޔަ ޚުލްޤު ހެޔޮ މިޒާޖާ، ނިޔަނެތި ރީތި އުޅުމުން. ތިޔަ ޚުލްޤު ހެޔޮ މިޒާޖާ، ނިޔަނެތި ރީތި އުޅުމުން ހިތަށް ހާސް ދަރުސު ލިބޭތީ، ހޯދަން އެކީ އުޅޭ މީ. ޝަރަފެއް ކަމަށް ދެކެން ވީ މަންމާގެ ދަރިފުޅޭ މީ. ޝަރަފެއް ކަމަށް ދެކެން ވީ މަންމާގެ ދަރިފުޅޭ މީ. މަންމާގެ ބަސް އަހައިގެން ކިޔަމަންވި ދަރިފުޅޭ މީ. ޝަރަފެއް ކަމަށް ދެކެން ވީ މަންމާގެ ދަރިފުޅޭ މީ. ޝުކުރިއްޔާ. ދެން މިއޮތް ބައިވެރިޔަކީ މަރިޔަމް ޒަހާ އަޙްމަދު ރަޝީދު، ނޫނު ކެނދިކުޅުދޫ. ހުށަހަޅައިދޭ މަދަހައިގެ ނަމަކީ ޝުކުރު ކުރަމޭ. الرحيم الله خالق، الشكور الله مالك، رب القيوم واحد، ދެއްވަވާނދޭ ޢިލްމު މާވީ. ނެތި ވާސިޢެއް ނެތޭނެ، ދިރިއުން މިތާގަ ނަފުސެއް، ތީހޭ ބާރުވީ މުޞައްވިރު، ތީ މުހައިމިނުލް މުމީތޭ. ޔާ އިލާހީ، ޔާ އިލާހީ، ދެއްވަވާ ސަލާމް މާވީ، ލައްވަވާ ސަލާމް ރަސޫލާ، ލައްވަވާ ޞަލާތު އަމީނާ، ޞަލަވާތުﷲ ޢަލައިކަ. ވަފެނާ ބިރަޙްމަތްތެރިވި، ލޯކަން ފަތްތާވި ދާވި، ބުއްދިޔާ ފެނުން މެލެއްވި، ނިޢުމަތް ހާސް ދެއްވި ޔާ ﷲ. ވަފެނާ ބިރަޙްމަތްތެރިވި، ލޯކަން ފަތްތާވި ދާވި، ބުއްދިޔާ ފެނުން މެލެއްވި، ނިޢުމަތް ހާސް ދެއްވި ޔާ ﷲ. ޔާ އިލާހީ، ޔާ އިލާހީ، ދެއްވަވާ ސަލާމް މާވީ، ލައްވަވާ ސަލާމް. ލައްވަވާ ޞަލާތު ނަބިއްޔާ. صلوات الله عليك. ޝުކުރިއްޔާ. ދެން މަދަހަ ހުށައަޅާދޭ ބައިވެރިޔާގެ ނަމަކީ މަރްޔަމް ރަފާ ފާއިޒް، މީމް ދިއްގަރު. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ ތައުބާ. ޔާ އިލާހީ އައްސަވާނދޭ، ޔާ އިލާހީ ދިންނަވާނދޭ، ޔާ އިލާހީ ފުއްސަވާނދޭ، ތައުބާއިން ކަރުނަ ފޫދޭ. ޔާ އިލާހީ އައްސަވާނދޭ. އޭރު ހިތް ޝިރުކުން ފުރިފާ، މަރުވޭކަން ހަނދުމައިގަ ނެތިފާ. އޭރު ހިތް ޝިރުކުން ފުރިފާ، މަރުވޭކަން ހަނދުމައިގަ ނެތިފާ. ދޮރުގެ ހެޔޮ މަގެއް ނުފެނިފާ. ޔާ އިލާހު މަގު ދައްކަވާނދޭ. ޔާ އިލާހީ އައްސަވާނދޭ. އުޅެވުނީ ޝައިޠާނު ފަދައިން، ކަޅުވެ ހިތް ޣާފިލްގެ އަނދިރިން. އުޅެވުނީ ޝައިޠާނު ފަދައިން، ކަޅުވެ ހިތް ޣާފިލްގެ އަނދިރިން. އަޅުރޯމެ ލަދުވެތިވެ މި ހިނދުން، ދާއިމީ ހެޔޮ ދަރުމަ މި އެދޭ. ޔާ އިލާހީ އައްސަވާނދޭ. ޝުކުރިއްޔާ. މި މުބާރާތަކީ ފަނޑިޔާރުން އިންސާފު ކުރުމަށްފަހު ވަނަތައް ހޮވުމަށް ހަމަޖެހިފައިވާ މުބާރާތެއް. ފަނޑިޔާރުން ހޮއްވަވާ ވަނަތަކުގެ އިތުރުން ބެލުންތެރިން ހޮއްވަވާ މަޤުބޫލު ބައިވެރިއެއްވެސް ހޮވުމަށް ވަނީ ހަމަޖެހިފަ. މަޤުބޫލު ބައިވެރިން ހޮވުމަށް ހަމަޖެހިފައިވަނީ ތިޔަބޭފުޅުންގެ އެސްއެމްއެސް އިން. ކޮންމެ ކުއްޖަކަށްވެސް ވަކި ކޯޑެއް ކަނޑައެޅިގެން ސްކްރީނަށް އަރުވަމުން ގެންދާނެ. މިހާރުން ފެށިގެން އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވަންވީ. ދެން މަދަހަ ހުށައަޅާދޭ ބައިވެރިޔަކީ ސާރާ ބިންތު ޢަލީ ޝަރީފް، ހާލިފް ހޯރަފުށި. ހުށައަޅާދޭ މަދަހައިގެ ނަމަކީ ކައުނުގާ ވީހާ. ކައުނުގާ ވީހާ ކަމަކާ ތަކެތި، ފެންނަ ސާފު ދަލީލު އިލާހުގެ މާތް. ޔަޤީނުން، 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 ޔަޤީން. ޔަޤީނުން، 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 ޔަޤީން. އިރު ހަނދާ ތަރިޔާ އެ ހިނގާ ފަލަކާ، ޢިލްމުގާ ގުޅިފާވީ އެ ކައުނު ފުރާ. ދަލީލުން، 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 ދަލީލު. ދަލީލުން، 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 ދަލީލު. އޮއްސުމާ ދެން ނުވުމާ. ރޭދުވާގެ ޚިލާފުގެ ފާޅުކަމާ. ޢަލީމުން، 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 ޢަލީމް. ޢަލީމުން، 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 ޢަލީމް. މަންޒިލުން ހަނދު ދާދިޔުމާ ޤުރުއާން. ހެކިދެޔޭ އެ ހިނގުން ވިޔަތަކުން ގުޅުމުން. ޢަޒީޒުން، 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 ޢަޒީޒް. ޢަޒީޒުން، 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 ޢަޒީޒް. ކައުނުގަ ވީހާ ކަމަކާ ތަކެތި ފެންނަ ސާފު ދަލީލު އިލާހުގެ މާތް. މިހާ ހިސާބުން އަނެއްކާވެސް މަދަހަ ރަންއަޑު ޕްރޮގްރާމްގެ އުމުރުފުރާ ބަދަލުކޮށްލާނަން. ދެން ހުށަހަޅައިދޭނީ 11 އަހަރުން ދަށުގެ އުމުރުފުރާ. މި އުމުރުފުރާއިން އެންމެ ފުރަތަމަ މަދަހަ ހުށަހަޅައިދޭނީ ޒައުކް ޢަލީ ޠާރިޤް، ކާފް މާލެ. ހުށަހަޅައިދޭ މަދަހައިގެ ނަމަކީ ރަޙްމަތުގެ މާތް ރަސޫލާ. ޢާލަމްތަކަށް ފޮނުއްވި ރަޙުމަތުގެ މާތް ރަސޫލޭ، ޢާލަމްތަކަށް ހިދާޔަތް ދެއްކެވި އެއީ ރަސޫލޭ، ޢާލަމްތަކަށް ފޮނުއްވި ރަޙުމަތުގެ މާތް ރަސޫލޭ، ޢާލަމްތަކަށް ހިދާޔަތް ދެއްކެވި އެއީ ރަސޫލޭ، ޝިރުކުން ނަޖާ ކުރައްވާ، ޠާހިރު މި ބިން ކުރައްވާ، ބިރުތައް ހިތުން ފިލުވި، ކީރިތިވި މާތް ރަސޫލޭ. އިސްލާމު ދީނުގައިވާ ތެދު މަގު ބަޔާން ކުރައްވާ، އިސްލާހު ވެސް ކުރެއްވީ އުއްމަތުގެ މާތް ރަސޫލޭ. މަތިވެރި ފޮތާއި ޤުރުއާން، މަތިވެރިވި ސުންނަތުން މާތް، މަތިވެރި އުސޫލު ހުރިހާ ދެއްކެވި އެއީ ރަސޫލޭ. ދެއްކެވި އެއީ ރަސޫލޭ. ހަންހާރަވެތި ގޮތުން މާތް ޞަލަވާތްތަކާ ސަލާމުން، ރަންހާރުތައް ގަތާލާ ކުރެވޭ ވެދުން ރަސޫލޭ. ޝުކުރިއްޔާ. މި މުބާރާތަކީ ފަނޑިޔާރުން އިންސާފު ކުރުމަށްފަހު ވަނަތައް ހޮވުމަށް ހަމަޖެހިފައިވާ މުބާރާތެއް. ފަނޑިޔާރުން ހޮއްވަވާ ވަނަތަކުގެ އިތުރުން ބެލުންތެރިން ހޮއްވަވާ މަޤުބޫލު ބައިވެރިއެއް ވެސް ހޮވުމަށް ވަނީ ހަމަޖެހިފަ. މަޤުބޫލު ބައިވެރިން ހޮވުމަށް ހަމަޖެހިފައިވަނީ ތިޔަބޭފުޅުންގެ އެސްއެމްއެސްއިން. ކޮންމެ ކުއްޖަކަށް ވެސް ވަކި ކޯޑެއް ކަނޑައެޅިގެން ސްކްރީނަށް އަރުވަމުން ގެންދާނެ. މިހާރުން ފެށިގެން އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވަންވީ. ދެން މަދަހަ ހުށައަޅައިދޭނީ ޒުވައިލް އަލީ ޠާރިޤް، ކާފް މާލެ. ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ ތިޔައީ މާތް ނޫރޭ. ލޮބުވެތިވި މާތް އިލާހޭ، އައްލާހު ޒުލްޖަލާލޭ، ތިޔައީ މާތް ނޫރޭ، ތިޔައީ މާތް ނޫރޭ. ލޮބުވެތިވި މާތް އިލާހޭ، އައްލާހު ޒުލްޖަލާލޭ، ތިޔައީ މާތް ނޫރޭ، ތިޔައީ މާތް ނޫރޭ. އިރު ހަނދުގެ ޗާލު ވިދުމާ، ބިމުގައިވި ފެހި ބަހާރޭ، ތިޔައީ މާތް ނޫރޭ، ތިޔައީ މާތް ނޫރޭ. މުޅި ކާއިނާތުގައިވާ ޝާނެއް ތީ އުޖާލާ. މުޅި ކާއިނާތުގައިވާ ޝާނެއް ތީ އުޖާލާ. ފަލަކާ ބިމާ އުޑުންނާ ތިޔަ ނޫރުފުޅު ވިދާލާ. މަތިވެރި ތީ އިލާހޭ، ހަފަރާތުގައިވި ބާރޭ، ތިޔައީ މާތް ނޫރޭ، ތިޔައީ މާތް ނޫރޭ. ދެން މަދަހަ ހުށައަޅައިދޭ ބައިވެރިޔަކީ އަޙްމަދު ޝައިހާން މުޙައްމަދު، ކާފް މާލެ. ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ އިލާހް. ރިވެތި ނަމާއި ކަލިމަތަކުން ފުރޭ ހިތުގަ މި ލަފްޒުތަކުން، ކުރެވި ދުޢާ މި ޒިކްރުތަކުން، ތިޔޭ ރަޙްމާނުވަންތަ އިލާހް، ތިޔޭ އަޢްލާވަންތަ އިލާހް، ކުރާށި އަމާން ތި ރިވެތި ނަމުން، މިތާ މި ވަޔާއި ޖައްވަކީ. ތިޔޭ ހުސް ޠާހިރުވަންތަ އިލާހް، ތިޔޭ ހުސް ޠާހިރުވަންތަ އިލާހް. يا رحمن يا رحيم يا ملك يا قدوس، ޝިފާ ދެއްވާށި މާތް ތި ނަމުން. يا شافي يا الله، يا رحمن يا رحيم يا ملك يا قدوس، ޝިފާ ދެއްވާށި މާތް ތި ނަމުން. يا شافي يا الله. ފުރާ މި ބިމާއި ދުނިޔެމަތި ނިޝާންތަކާއި ޚަލްޤުތަކުން، ކުރާ މި ހިތާއި ހިތުގެ އަޑިން ޙަމްދު ސަނާ ތިޔަ އިސްމުފުޅުން، ތިޔޭ ވަދޫދުވަންތަ އިލާހް، ކުރާށި ބަޔާންވި މާތް ނޫރުން، ހިދާޔަތު ޙައްޤު ނޫރުފުޅުން، ވެޔޭ ހުސް ޠާހިރުވަންތަ އިލާހް، ވެޔޭ ހުސް ޠާހިރުވަންތަ އިލާހް. يا رحمن يا رحيم ޔާ މަލިކް، ޔާ ޤުއްދޫސް، ޝިފާ ދެއްވާށި މާތް ތި ނަމުން. ޔާ ޝާފީ، ޔާ ﷲ، ޔާ ރަޙްމާން، ޔާ ރަޙީމް، ޔާ މަލިކް، ޔާ ޤުއްދޫސް، ޝިފާ ދެއްވާށި މާތް ތި ނަމުން. ޔާ ޝާފީ، ޔާ ﷲ. ފިދާވެ ވިދާލި ޖައްވުތެރޭ ފުރާ އެ ތަރީގެ ވިދުވަރުވެސް، ކިޔާ ތަސްބީހަ ހަނދު އިރުވެސް، ވެޔޭ ހެކި ނޫރުފުޅަށް ތި އިލާހް، ތިޔޭ ކުޅަދުންވަންތަ އިލާހް. ކުރާށި މި ނަފްސު ޖާނު އެކީ، އިލާހީ ނޫރުފުޅުން ތާޒާ. ސުބްޙާނަﷲ، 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 ޔާ ރައްބީ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން އަނެއްކާވެސް މަދަހަ ރަންއަޑު ޕްރޮގްރާމްގެ އުމުރުފުރާ ބަދަލުކޮށްލާނަން. ދެން މަދަހަ ހުށަހަޅައިދޭނީ 13 އަހަރުން ދަށުގެ އުމުރުފުރާއިން. މި އުމުރުފުރާއިން އެންމެ ފުރަތަމަ މަދަހަ ހުށަހަޅައިދޭނީ އާމިނަތު ޝަފްގާ، ޏަވިޔަނި ފުވައްމުލައް. ހުށަހަޅައިދޭ މަދަހައިގެ ނަމަކީ ﷲ ގެ މަތިވެރިކަން. ކުފާ ފަތަކުން ތައުބާވެ ތިބެން. އިންޒާރު އެ ދެއްވެވި ވާޙިދަކީ. ﷲ، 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 ﷲ. ދުނިޔޭގެ މަޖަލުގަ ނަފުސު އޮޔާ، ދިއުމަށް ނުމެ އެންގެވި ޙާކިމަކީ. ﷲ، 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 ﷲ. ﷲ، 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 ﷲ. ލިބިވީ ހުރިހާ ހެޔޮ ރަޙުމަތުގަ، ބަރަކާތްލައްވާ ރާޒިޤަކީ. ﷲ، ﷲ، ﷲ. ފިކުރާ ޢަމަލާ ހެޔޮ ކަންކަމުގަ، ލުއިކަން ދެއްވާ ނާފިޢަކީ. ﷲ، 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 ﷲ. މުބާރާތަކީ ފަނޑިޔާރުން އިންސާފު ކުރުމަށްފަހު ވަނަތައް ހޮވުމަށް ހަމަޖެހިފައިވާ މުބާރާތެއް. ފަނޑިޔާރުން ހޮއްވަވާ ވަނަތަކުގެ އިތުރުން ބެލުންތެރިން ހޮއްވަވާ މަޤުބޫލު ބައިވެރިއެއް ވެސް ހޮވުމަށް ވަނީ ހަމަޖެހިފަ. މަޤުބޫލު ބައިވެރިން ހޮވުމަށް ހަމަޖެހިފައިވަނީ ތިޔަބޭފުޅުންގެ އެސްއެމްއެސް އިން. ކޮންމެ ކުއްޖަކަށް ވެސް ވަކި ކޯޑެއް ކަނޑައެޅިގެން ސްކްރީނަށް އަރުވަމުން ގެންދާނެ. މިހާރުން ފެށިގެން އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވަންވީ. ދެން މަދަހަ ހުށަހަޅައިދޭނީ ކިޔާން މުޙައްމަދު އުސާމަތު، ކާފް މާލެ. ހުށަހަޅައިދޭ މަދަހައިގެ ނަމަކީ ކީރިތި ރަސޫލާ ކިޔަމޭ ޞަލަވާތާއި ސަލާމް. ކީރިތި ނަބިއްޔާއަށް ކިޔަމޭ ޞަލަވާތާއި ސަލާމު، ރީތި ބަހުން ޒިކުރާ ޝުކުރާ މުނާލާ މި ސަލާމް. ކީރިތި ނަބިއްޔާއަށް ކިޔަމޭ ޞަލަވާތާއި ސަލާމު، ރީތި ބަހުން ޒިކުރާ ޝުކުރާ މުނާލާ މި ސަލާމް. ނަބިއްޔުންނާ މީސްތަކުންގެ އިމާމެއް ތީ. ރަސޫލުންނާ އިއްފަތާއި ކައުނުގަ ނަންފަވާ މަތިވެރި އެތައް ޢާލަމްތަކުގަ ނަންގަނެވިފަ. ކީރިތި ނަބިއްޔާއަށް ކިޔަމޭ ޞަލަވާތާއި ސަލާމު، ރީތި ބަހުން ޒިކުރާ ޝުކުރާ މުނާލާ މި ސަލާމް. ކެތްތެރިކަމާ ޙިކުމަތާ ހިތްވަރާއި އެކީ، ހިތްތިރިކަމުން މީސްތަކުންގެ ރުހުން ހޯއްދެވި ދުނިޔޭގެ ކަންކޮޅުގަ ނަންފުޅުން ގުގުމެއް. ކީރިތި ނަބިއްޔާއަށް ކިޔަމޭ ޞަލަވާތާއި ސަލާމު، ރީތި ބަހުން ޒިކުރާ ޝުކުރާ މުނާލާ މި ސަލާމް. މަތިވެރި މި ދީނުގެ ނޫރުން ދުނިޔެ އާރާސްތުކޮށް، ޖާހިލުކަމާއި ޣާފިލްކަން ނެތި ކުރައްވާ ބިމުން އެންމެހާ މުސްލިމްތަކުންގެ ޝަފީޢެއް ތީ. ކީރިތި ނަބިއްޔާއަށް ކިޔަމޭ ޞަލަވާތާއި ސަލާމު، ރީތި ބަހުން ޒިކުރާ ޝުކުރާ މުނާލާ މި ސަލާމް. ކީރިތި ނަބިއްޔާއަށް ކިޔަމޭ ޞަލަވާތާއި ސަލާމު، ރީތި ބަހުން ޒިކުރާ ޝުކުރާ މުނާލާ މި ސަލާމް. ޝުކުރިއްޔާ. ދެން މަދަހަ ހުށަހަޅައިދޭ ބައިވެރިޔާގެ ނަމަކީ ހަނީން އަޝްރަފް، ކާފް މާލެ. ހުށަހަޅައިދޭ މަދަހައިގެ ނަމަކީ ރަޙްމަތުގެ ނޫރު. ރަޙުމަތުގެ ނޫރޭ ދުނިޔެއިން މައްކާ ބިމަށް ވީ ފޮނުވިފަ. މަޙުޝަރުގެ ޚަބަރުން ހޭއަރަން އެންގެވި މުޙައްމަދު މުޞްޠަފާ. ރަޙުމަތުގެ ނޫރޭ ދުނިޔެއިން. ފޮހެލެއްވި އެ ޝިރުކާ ކުފުރު މައްކާ މަދީނާއިން މުޅިން. ފޮހެލެއްވި އެ ޝިރުކާ ކުފުރު މައްކާ މަދީނާއިން މުޅިން. މައްކާ މަދީނާއިން މުޅިން. ލުހެވޭނެ މަގު ސީދާ ހިނގަން ދެއްކެވި އެ އޮތް ތަނަވަސްވެފަ. ރަޙުމަތުގެ ނޫރޭ ދުނިޔެއިން. ވަޢުޡާ ނަޞޭޙަތް ދެއްވުމުން މަތިވެރި ވަޙީ ބަސްފުޅުތަކުން. ވަޢުޡާ ވަނީ މި ދޭހަށް ފެތުރިފަ. ރަޙުމަތުގެ ނޫރޭ ދުނިޔެއިން މައްކާ ބިމަށް ވީ ފޮނުވިފަ. މަޙުޝަރުގެ ޚަބަރުން ހޭއަރަން އެންގެވި މުޙައްމަދު މުޞްޠަފާ. ރަޙުމަތުގެ ނޫރޭ ދުނިޔެއިން. ދެން މި ގެނެސްދެނީ މިރޭގެ އެންމެ ފަހު އުމުރުފުރާ، އެއީ 16 އަހަރުން ދަށް. 16 އަހަރުން ދަށުން އެންމެ ފުރަތަމަ މަދަހަ ހުށަހަޅައިދޭނީ ޢާއިޝަތު ޒާޝާ ޝުކުރީ، ރ. މަޑުއްވަރި. ގެނެސްދޭ މަދަހައިގެ ނަމަކީ ސުވަރުގެ. އޭތި ޚިޔާލް މި ކުރަމާހޭ، މަގު ސީދާ ސިރާތުން ދާން. އޭތި ޚިޔާލް މި ކުރަމާހޭ، މަގު ސީދާ ސިރާތުން ދާން. ލައްވަވާތޯ ކުރަމުން ދުޢާ، ސުވަރުގޭގަ އެ ޢާލަމްގަ. އޭތި ޚިޔާލް މި ކުރަމާހޭ. ފެނިފަ މަގު ވީ ސީދާ، ލިބިފަ ވަގުތޭ މީ، ހޯދަން މީ ސުވަރުގެ މާތް، ހޭލާ އަދު ތިބެމާހޭ، އެ ވަގުތީ މި ޢާލަމްގަ. ނިމި ޢުމްރު ހިނގާދާނެ. ލައްވަވާތޯ ކުރަމުން ދުޢާ، ސުވަރުގޭގަ އެ ޢާލަމްގަ. އޭތި ޚިޔާލް މި ކުރަމާހޭ. އެ ޗާލް މި ދުނިޔޭގަ ނުތިބޭށެ ނިދާލާފަ، ނޭނގޭ ހެނިޔާ އައުމުން ފަހު ނޭވާ ހިނގައިދާނެ. ހޯދަންވީ ޖަހަންނަމަހޭ. ގަދަވޭނާ ޢަޒާބާހޭ. ލައްވަވާތޯ ކުރަމުން ދުޢާ، ސުވަރުގޭގަ އެ ޢާލަމްގަ. އޭތި ޚިޔާލް މި ކުރަމާހޭ. މަގު ސީދާ ސިރާތުން ދާން. ލައްވަވާތޯ ކުރަމުން ދުޢާ، ސުވަރުގޭގަ އެ ޢާލަމްގަ. އޭތި ޚިޔާލް މި ކުރަމާހޭ. މި މުބާރާތަކީ ފަނޑިޔާރުން އިންސާފު ކުރުމަށްފަހު ވަނަތައް ހޮވުމަށް ހަމަޖެހިފައިވާ މުބާރާތެއް. ފަނޑިޔާރުން ހޮއްވަވާ ވަނަތަކުގެ އިތުރުން ބެލުންތެރިން ހޮއްވަވާ މަޤުބޫލު ބައިވެރިއެއްވެސް ހޮވުމަށް ވަނީ ހަމަޖެހިފަ. މަޤުބޫލު ބައިވެރިން ހޮވުމަށް ހަމަޖެހިފައިވަނީ ތިޔަބޭފުޅުންގެ އެސްއެމްއެސްއިން. ކޮންމެ ކުއްޖަކަށްވެސް ވަކި ކޯޑެއް ކަނޑައެޅިގެން ސްކްރީނަށް އަރުވަމުން ގެންދާނެ. މިހާރުން ފެށިގެން އެސްއެމްއެސް ކުރައްވަމުން ގެންދަވަންވީ. ދެން މަދަހަ ހުށަހަޅައިދޭނީ މަރްޔަމް ދީމާ ޙަސަން، ގ.ދ. ތިނަދޫ. ހުށަހަޅައިދޭ މަދަހައިގެ ނަމަކީ މަގޭ މަންމަ. ފަޚުރުވެރިކަމާ ޙައްޤު ޝުކުރާ ސަނާވީ، ފަޚުރުވެރި މަގޭ މަންމައަށް ހެޔޮ ދުޢާވީ. ފަޚުރުވެރިވެވޭހާ އެ ގިނަގުނަ މިސާލީ، ފަޚުރުގަ ބުނާ މީ ނަސީބޭ މަގޭވީ. އަރާ ތަރިއަކަށްވާން އަރާ ތަރިއަކަށްވާން ހިދާޔަތުގެ މަގުގަ. ހަރާން ކަންކަމާ ހެޔޮ ނުބައި ވަކިވެދާހާ، ބަރާބަރުވި ހުރިހާ ކަމެއްގަ ނިހާއީ. ދަރާފަވަނީ އަގު ނުވާހާ ހިސާބީ. ފަޚުރުވެރިކަމާ ޙައްޤު ޝުކުރާ ސަނާވީ، ފަޚުރުވެރި މަގޭ މަންމައަށް ހެޔޮ ދުޢާވީ. މަގޭ ޙައްޤުގަ ތިޔަ ވެދާހާ އެ ޤުރުބާން، އަގެއް ނުކުރެވޭނީ ކުރާހާ ތި ޚިދުމަތް. މަގޭ ޙައްޤުގަ ތިޔަ ވެދާހާ އެ ޤުރުބާން، އަގެއް ނުކުރެވޭނީ ކުރާހާ ތި ޚިދުމަތް. މަގޭ މަންމައަށް ހިތް ހިތާއެކު ބުނާނީ، ތިޔޭ ދެ ދުނިޔޭން ވެސް މަށަށް ހުރި ޙިމާޔަތް. ފަޚުރުވެރިކަމާ ޙައްޤު ޝުކުރާ ސަނާވީ، ފަޚުރުވެރި މަގޭ މަންމައަށް ހެޔޮ ދުޢާވީ. ދެން މަދަހަ ހުށައަޅައިދޭ ބައިވެރިޔަކީ ޒާރާ ޙަސަން ޒަހީފް، ކާފް ގުޅި. ހުށައަޅައިދޭ މަދަހައިގެ ނަމަކީ އެންމެ ފަހުގެ ރަސޫލާ. ފާޅުވީ މުޅި އުއްމަތަށް އަދު ކާ ޙަބީބުގެ ނަންފުޅޭ ދިއްލިފަ. މުޅި ބިން ކުރީ އަލި މާތް ރަސޫލުގެ ނަންފުޅޭ. ފާޅުވީ މުޅި އުއްމަތަށް އަދު. ލެއްވި މާތް އިންސާނެކޭ މާތްކުރީ މުޅި އުއްމަތުން. ލެއްވި މާތް އިންސާނެކޭ މާތްކުރީ މުޅި އުއްމަތުން. އެންމެ ފަހުގެ ރަސޫލުކަން އެންގެވީ މާތް ޙަޟްރަތުން. މުޅި ފަޒާ ގުގުމާލިއޭ އަޑު މާތް މުޙައްމަދު ނަންފުޅޭ ދިއްލިފަ. މުޅި ބިން ކުރީ އަލި މާތް ރަސޫލުގެ ނަންފުޅޭ. ފާޅުވީ މުޅި އުއްމަތަށް އަދު. ދެއްވީ ރަން މުތްތަކޭ މާތް ފޮތާ މާތް ސުންނަތުން. ދެއްވީ ރަން މުތްތަކޭ މާތް ފޮތާ މާތް ސުންނަތުން. ހިތްތަކަށް ދިރުމެއް ދިނީ މާތް ވަޙީއާ ބަސްފުޅުން. ރަޙުމަތުން ފުރިގެންވިއޭ އަދު މާތް ޙަބީބުގެ ނަންފުޅޭ ދިއްލިފަ. މުޅި ބިން ކުރީ އަލި މާތް ރަސޫލުގެ ނަންފުޅޭ. ފާޅުވީ މުޅި އުއްމަތަށް އަދު. މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. މި ޕްރޮގްރާމްގައިވެސް ތިބޭފުޅުން ހިތްހަމަޖެހޭ ފަދަ މަދަހަތަކެއް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަން. ކުރިއަށް އޮތް ޕްރޮގްރާމަށް ތި އެންމެ ބޭފުޅުންނަށް ވެސް ދައުވަތު އަރުވަން. ވައްސަލާމް.